फ्रेंड्स आज खाना हम एया साव मांस बनाई से कुने बनाई से साव ए रांधनी कुकमेन ए ए फाले दर्शक আছে डायरेक्शन ए फाले पीस फाले बही ढका गरा कि ए जन सुपरवाइजर मुसोने बे लग फ्रेंड्स मूस देखिसे ना एतो ना ए मजा हां ए मजा फ्रेंड्स हाय फ्रेंड्स की खबर मजा यस वेलकम टू माय YouTube चैनल बिजू ब्लॉग बिजू ब्लॉग ले सबालो के स्वागत जनाइसु फ्रेंड्स जो वीडियो तो देखिले आमी गुवाहाटी पालोही एतिया आमी आजि पासर पर्व तो देखाम या साउ देखालुए অলরেডি আমার হয়ে গেছে আমার রাতে আদি আতে হব আমি আতে ভলি করিম আর জি জি হব জি জি করিম সকল আপনাদের দেখাব হয় আপনাদের ভিডিওটি স্কিপ নকরাকে চাম আর বিজু ব্লগটো যদি চ্যানেলটো সাবস্ক্রাইব করা নাই চ্যানেলটো সাবস্ক্রাইব করে লব ফ্রেন্ডস হয় মনোরঞ্জনের ভিডিও উপভোগ করিবার কারণে বিজু ব্লগ চ্যানেলটো সাবস্ক্রাইব করে লব দেরি নকর উপলক্ষ ভিডিওটো আরম্ভ হৈ গৈছে কেনেবা লাগিব বুঝি পাইছে নহয় সাগে ফ্রেন্ড ফ্রেন্ড এনে ক্যামেরাটো সন্মুখত আহিলে কথা বন্ধ হৈ যায় এনে টক টকাই থাকে মই কৈ দিছো কথাটো আরম্ভ আমি বহিম এদিয়া মজা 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 এই যে খালি সিটটো দেখিছে সেইটোতে আমুকা বহিব তাৰ পাছখিনি পাছত মানে খানা খাব হৈ গ'ল আৰু মজা মজা এইজনে থামনি দিছে এতিয়া দেখোন মানুহ ঢেৰ ওলাই গ'ল ক'ত সোমাই আছিলে ইমানবোৰ এইজন এইজনক দেখা নাই ফ্রেন্ডস এইজন চাওক এইজন মিকু দুটা খাটৰ ডাইরেক্ট খাবলৈ এন্ট্রেন্স হৈছে মজা এতিয়া আমি কোনোবা এক্সপৰ্ট মিলাই লমগে মাহেঁত ক'ত গ'ল এইফালে আহিছে এই যোন ফ্ৰেণ্ড দেখিছে গোটেইজনক দেখাইছো গোটেইকেইজন আৰু দুজনমান তলত আছে দুজনমান মানে নহয় মা আছে আৰু বোকাখাটৰ মাও আছে আৰু আমাৰ বেটি আছে তলত বাকী আমি এইকেইজন গোটেইকেইজন প্ৰাণী আজি আমাৰ গেট টুগেডাৰ পাৰ্টি এইকেইজনৰ মাজতে
কথা ফ্রেন্ডস বিজু ব্লগৰ ভিডিওবোৰ সম্পূৰ্ণকৈ চাব যদি চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি ল'ব আকৌ নতুন ভিডিঅ লৈ সোনকালে আহি আছো আজিলে বাই বাই জয় হিন্দ